నమస్తే. కూటమి ప్రభుత్వానికి కుప్పం కట్టాల్సి వస్తుందట. ఇది జగన్మోహన్ రెడ్డి గారు ఈరోజు చేసిన కామెంట్స్. ఏంటి ఆ కుప్పం ఏంటి? కుప్పం విన్నాం కానీ సారీ కప్పం అంటే కప్పం మీరు వినే ఉంటారు. హలో రైట్ సార్ వినిపిస్తుందా నా వాయిస్? వినిపిస్తుంది. ఏంటి కప్పం ఏంటండి? కూటమి ప్రభుత్వానికి కప్పం కట్టాలట. సార్ జగన్మోహన్ రెడ్డి గారు ఇంత అగ్రెసివ్ గా గనక ప్రజల గురించి పాలన గురించి ఈ ప్రెస్ మీట్లు ఈ గంట అంతా అధికారంలో ఉన్నప్పుడు కనుక పెట్టుకొని ఉండి గనక ఉంటే 7 కేటగిరీలు గేట్లు పెట్టుకోకుండా నాయకులకి ప్రజలకి పాలనకి మధ్య దూరం పెంచి పరదాల మధ్యలో తిరగకుండా ఇదే తాపత్రయం కనుక అప్పట్లో చూపించుకుంటే కనీసం ప్రతిపక్ష హోదా ప్రజలు ఇచ్చుండేవాళ్ళేమో సార్. ఆ రోజు మాత్రం కెమెరాలకి మీడియాకి విలేకరులకి నాయకులకి కార్యకర్తలకి అందరికీ దూరంగా ఎక్కడో కలుగులో ఎలుకలాగా దాంకొని ఇప్పుడు ఏం మాట్లాడుతున్నాడో కూడా ఆయనకి తెలియనటువంటి మెంటల్ కండిషన్కి వెళ్ళిపోయారు జగన్మోహన్ రెడ్డి గారు. కప్పం అంటే గతంలో వీడియో ఆఫ్ అయింది అరుణ గారు. పవర్ ఉండట్లేదా ఏపీలో? ఉంది సార్, కొంచెం వర్షం పడింది కదా మా దగ్గర ప్రాబ్లం. జస్ట్ వెయిట్ సార్. ఓకే మీరు మాట్లాడండి. ఓకే సార్. ఈ రోజు నిన్న మొన్నటి వరకు మద్యం షాపుల పేరుతోటి ప్రభుత్వ మద్యం దుకాణాలు అని చెప్పేసి నడిపి స్వయాన జగన్మోహన్ రెడ్డి సారాయి అమ్ముకొని కల్తీ సారాయి దారుణాతి దారుణమైనటువంటి కల్తీ కలిపినటువంటి మందుని ఆంధ్ర రాష్ట్ర ప్రజలతోటి తాగించేసి వందలాది ప్రాణాలు పోవడానికి కారణమయ్యి ఆ రోజు ఒక్కొక్క బెల్ట్ షాప్ మీద ఒక్కొక్క వైన్ షాప్ మీద కోట్ల రూపాయలు దోచుకొని కనీసం ఆన్లైన్ పేమెంట్ కూడా లేకుండా క్యాష్ పేమెంట్ అని చెప్పేసి అసలు ఎంత అమ్ముతున్నారు, ఎంత ప్రభుత్వానికి వెళ్తుంది ఆదాయం, ఎంత నాయకుల జేబుల్లోకి వెళ్తుందని కూడా తెలియనీయకుండా చేసి ప్రభుత్వ లెక్కలకు కూడా అందుబాటులో లేకుండా చేసి ఈవెన్ గవర్నమెంట్ ఆడిట్ కూడా అందనటువంటి దారుణ స్థాయిలో అవినీతి చేసి ఇవాళ వైన్ షాపులకు సంబంధించి ప్రెస్ మీట్ పెట్టి కూటమి ప్రభుత్వానికి కప్పం కడుతున్నారు ప్రజలు అని చెప్పేసి మాట్లాడుతున్నారండి. ఇవాళ ప్రైవేట్ వ్యక్తుల చేతుల్లో వైన్స్ వెళ్ళాయి క్లియర్. అలాగే తీసేటువంటి డ్రా కూడా పారదర్శకంగా జరిగింది, ఇది క్లియర్. రేపొద్దున ప్రభుత్వం నిర్ణయించినటువంటి ధరలు, ప్రభుత్వం నిర్ణయించినటువంటి ట్యాక్స్ ప్రకారమే వైన్స్ అమ్మాలి, ఇది క్లియర్. అలాగే ప్రజలు ఆల్రెడీ తాగుతున్న వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఆల్రెడీ 2 రోజులుగా మీడియా ముఖంగా కూడా చెప్తూ ఉన్నారు గతంలో ఉన్నటువంటి ఆల్కహాల్ కి ఇప్పుడున్నటువంటి ఆల్కహాల్ కి మధ్య క్వాలిటీ ఇప్పుడు పెరిగింది. అలాగే ధర గతంలో చీప్ లెక్కర్ అమ్మి కల్తీ మంది అమ్మేసి మా దగ్గర ఎక్కువ ధరలు తీసుకున్నారు, ఇప్పుడు క్వాలిటీ మద్యం ఇస్తూ ధర కూడా తగ్గించారని చెప్పేసి స్వయాన యూజర్స్ ఎవరైతే ఉన్నారో వినియోగదారులు ఎవరైతే ఉన్నారో వాళ్ళే స్టేట్మెంట్ ఇస్తున్న విషయం మనం చూసాం. ఇంత పారదర్శకంగా డ్రా తీసి ఇంత పారదర్శకంగా లిక్కర్ పాలసీని అమలు చేస్తూ ఉంటే, ఎక్సైజ్ పాలసీని అమలు చేస్తూ ఉంటే ఆ వ్యసనం తట్టుకోలేక జగన్మోహన్ రెడ్డి గారు ప్రజలు ఎక్కడ కూటమి ప్రభుత్వాన్ని మళ్ళా గత లిక్కర్ పాలసీతో కంపేర్ చేస్తే ఈ లిక్కర్ పాలసీ అండ్ ఈ గత ప్రభుత్వం కంపేర్ చేస్తే ఈ ప్రభుత్వాన్ని ఎక్కడ పొగుడుతారో అని చెప్పేసి లేనిపోని బురద చల్లడానికి వచ్చి మీడియా ముందు మాట్లాడాడండి. ఇప్పటికి కూడా ఆయన చేసిన తప్పేంటి, మనం సరిదిద్దుకోవాల్సిన అంశాలు ఏంటి అన్న దాని మీద ఇప్పటికి కూడా కనువిప్పు కలగలేదు జగన్మోహన్ రెడ్డి గారికి అంటే ఒక పెద్ద ఉదాహరణ వాళ్ళు పెట్టినటువంటి ప్రెస్ మీట్. హలో ఓకే అండి అరుణ గారు. రమేష్ గారు